สวัสดีครับพี่น้อง พ่อใหญ่กานต์ลงมานาห้วย มาเบิ่งพื้นที่นาห้วย 10 ไร่ ว่ามันอัดฟางได้บ่ ก็คือจะบ่เผาเนาะครับเนาะ จะมาอัดฟางไว้ เสร็จแล้วหลังจากที่เราเก็บฟางขึ้นโกดังเรียบร้อยแล้ว ก็จะดำเนินการต่อไปก็คือ ไถกลบ ต่อฟาง ต่อซังข้าวเนาะครับเนาะ อัดให้มันเป็นปุ๋ยไว้ ก็เลยมาเบิ่งพื้นที่ว่าตะกี้พ่อใหญ่กานต์มาเบิ่งรอบหนึ่งแล้ว มันอัดบ่ได้ ดินมันยุบยับยุบยับอยู่ แต่ว่าตอนนี้แห้งเบิดละ ก็จะเริ่มอัดได้แล้วล่ะ เริ่มอัดได้แล้วล่ะ เพราะมันแห้งเบิดแล้ว แต่ว่าปีนี้ฟางนาห้วยนี่ได้เต็มพื้นที่เลยเด้ เพราะว่าซุปีมันเป่งน้ำบ่บกจักเทื่อ แต่ว่าปีนี้ขนาดน้ำหลายนี่ พ่อใหญ่กานต์เฮ็ดวิธีใหม่ หาวิธีเป่งน้ำ หาวิธีการในการเป่งน้ำออกจากไฮ่นาเนาะ ประสบความสำเร็จอยู่ ก็ถือว่าประสบความสำเร็จอยู่ ในการเป่งน้ำ ได้เฟียงเบิด ได้ฟางอัดก้อนเบิดซุหม่องเลยล่ะ ตอนปีนี้ มีแต่เฟียงงามๆเด้ เบิ่งติล่ะนะ เฟียงงามๆทั้งนั้นเลย โอ้ หนาตึบละ เฟียงก็ได้ พาไปเบิ่งราคาข้าวพี่น้อง วันที่ 5 ที่ผ่านมา โอ้ ถ้าเฮ็ดแบบนี้เบิดซุหม่องจะดีเนาะครับเนาะ โรงสีนายทุน โรงสีนายทุนเพิ่นสมนาคุณ ถือว่าเกษตรกรชาวนามีบุญคุณกับเพิ่น รวยไปนำกัน สร้างรายได้ไปนำกัน เพิ่นก็มีการตอบแทนให้กับพี่น้องเกษตรกรชาวนาเฮา โดยการเปิดรับซื้อข้าววันพ่อ โอ้ เปิดรับซื้อข้าววันพ่อ แล้วก็จับฉลากของขวัญ ยังบ่พอ ผู้ที่ไปขายข้าวในวันที่ 5 ธันวาของซุปี จะมีการเลี้ยงก๋วยตงก๋วยเตี๋ยว เลี้ยงข้าวอาหารกลางวันพร้อมเด้ แล้วก็จับฉลากของขวัญ จับฉลากของขวัญ ถือว่าเป็นโบนัส ถือเป็นของขวัญให้กับชาวนา ของขวัญชิ้นใหญ่ชิ้นน้อยมีเบิดเลย อุ้ย คนเข้าแถว รถรางที่จะไปต่อคิวในส่วนของการขายข้าวนี่ โอ้ย ยาวเหยียดเลย เอาไปรับชมซะก่อนเนาะครับเนาะ สวัสดีจ้า โรงสีโชคประเสริฐเด้อจ้า มื้อนี้ซื้อข้าวราคาพิเศษเด้อจ้า 5 ธันวา วันพิเศษของเฮาค่ะ แสนละ 2,100 บาทจ้า 2,100 บาท อุ้ย ออนซอนหลาย คนหลายคักเด้อพี่น้อง แล้วก็เฮาก็มีจับฉลาก และเที่ยงเฮาก็มีเลี้ยงก๋วยเตี๋ยวแซ่บๆเด้อพี่น้องเด้อ ไผมีข้าวบ่มีข้าวก็มาม่วนจอยนำกันเด้อจ้า ทางโรงสีก็ขอบคุณพ่อแม่พี่น้องทุกท่านที่นำข้าวมาขายหลายๆเด้อครับเด้อ พ้อกันปีหน้าเด้อจ้า อันนั้นก็คือโรงสีโชคประเสริฐเด้อพี่น้องเด้อ โรงสีโชคประเสริฐ เพิ่นมีจัดรายการพิเศษ ก็คือทุกวันที่ 5 ของทุกปี เพิ่นจะมีเปิดให้กับ FC หรือว่าสมาชิกของเพิ่น หรือว่าผู้ที่ไปขายข้าว หรือบ่มีก็ซ่าง หรือบ่ได้ไปขายข้าวก็ซ่าง ให้ไปร่วมกิจกรรมในมื้อนี้นะครับเนาะ สำหรับวันพ่อแห่งชาติ เปิดรับซื้อราคาสูงมื้อเดียวก็คือแสนละ 2,100 บาทนะ 2,100 บาท ตกกิโลละเท่าใดฮู้บ่ กิโลละ 17 บาทจุด 5 ตันหนึ่ง ตันหนึ่งเท่าไหร่ ตันหนึ่ง 17,500 บาท ก็ถือว่าหลายเติบเด้เนาะ ก็ถือว่าหลายเติบอยู่พี่น้อง 17,500 นี่ ราคาสูงกว่าหมู่ละ ราคาปกติได้ 16,000 เด้ บ่ฮอด 17,000 เนาะครับเนาะ 16,000 ปลาย 16,600 16,800 นี่ก็ถือว่าหลายละ ทีนี้ไปเบิ่งร้านข้าวทั่วไปพี่น้อง ร้านข้าวทั่วไป เปรียบเทียบกันเนาะครับเนาะ สำหรับที่ร้านข้าวที่เพิ่นเปิดวันที่ 5 นี่ก็เป็นเพราะว่าเพิ่นตอบแทนให้กับพี่น้องเกษตรกรชาวนาเนาะครับเนาะ เพิ่นตอบแทนย้อนหลัง เพราะเพิ่นก็ได้ค่าข้าว เพิ่นก็ได้กำไรหลายแล้ว เพิ่นก็เลยเลี้ยงข้าวเลี้ยงน้ำพร้อมเด้ ผู้ที่ไปขายเนี่ย จับสลากของขวัญรางวงรางวัลมีพร้อม โอ้ ได้ยิ้มม่วนซื่นนำกันพี่น้อง ก็ถือว่าดีอยู่เนาะ ถ้าเฮ็ดแบบนี้ได้ ไปเบิ่งเปรียบเทียบซะก่อน สัพธนาพัฒน์บ้านหนองตอแก้ว เปิดรับซื้อทุกวันข้าวหอมมะลิพี่น้อง รับซื้อข้าวเปลือกหอมมะลิอุบล จังหวัดอุบลราชธานี นี่ อันนี้เพิ่นรับซื้อคือกัน ในส่วนของทรัพย์ธนพัฒน์บ้านหนองตอแก้วเด้อ ราคาข้าวที่เพิ่นเปิดมามื้อนี้ก็คือ ราคาข้าวหอมมะลิแห้งวันที่ 7/12/68 นี่ แสนละ 2,020 บาท แสนละ 2,020 บาท ตกกิโลละจักบาท ตกกิโลละ 16 บาท 83 สตางค์พี่น้อง ก็คือตันละ 16,833 บาท ราคาข้าวนะ เอาไปขายกันได้ ถ้าอยู่ใกล้นะครับเนาะ อยู่ใกล้ก็พากันไปขายได้เด้อ ราคาข้าวก็ถือว่า โอ้ ก็สูงเติบอยู่เด้ สูงเติบอยู่เนาะครับเนาะ 16,800 16,800 ในส่วนของลานแรกที่เพิ่นเปิดวันที่ 5 นี่ก็คือ 17,500 ที่เพิ่นซื้อ มีอยู่มื้อเดียวเด้ สำหรับเปิดให้เกษตรกรชาวนาเฮา แล้วก็มีข้าวขายบ่มีก็ไปร่วมกิจกรรมได้เพิ่นว่า ไปร่วมจับฉลากของขวัญกันเพิ่นว่า เออ เอา ก็ว่ากันไปพี่น้องเอ้ย สำหรับ FC ที่สั่งจองพันธุ์ข้าวเด้อ พ่อใหญ่การฝากจักหน่อยหนึ่ง FC พ่อใหญ่การที่สั่งจองพันธุ์ข้าวหรือว่าพ่อใหญ่การแบ่งปันไปให้เนาะครับเนาะ ข้าวเป่าข้าวคัดเมล็ดเรียบร้อยแล้ว บรรจุใส่กระสอบเป็นที่เรียบร้อยแล้ว เป็นข้าวพร้อมปลูกเด้อพี่น้อง บ่ต้องไปเฮ็ดหยังแล้วเนาะครับเนาะ บ่ต้องไปเป่าไปอันนี้แล้วเนาะครับเนาะ เอาบรรจุใส่กระสอบไว้ ฮอดถึงฤดูกาลหว่านมา ดำนามาหว่านมาปี 69 ก็แกะกระสอบเอาไปหว่านได้เนาะครับเนาะ เพียงแต่ว่ารักษาอย่าให้มันเกิดความชื้น บางทีนี่เอาไปวางไว้ แต่ว่าหม่องที่เฮาวางมันมีความชื้นบ่ แล้วก็ระวังปวกระวังมอดนั่นล่ะ เพราะว่าพ่อใหญ่การบ่ได้ผสมยาไปเนาะครับเนาะ ถ้าหากว่าผสมยาไปนี่ บางเทื่อบางทีมัน ข้าวหว่านข้าวมันเหลือ มันเอาไปให้เป็ดให้ไก่บ่ได้ เอาไปสีกินบ่ได้ พ่อใหญ่การก็นำเอาแฟ้มภาพ แฟ้มข่าว ในส่วนของแฟ้มเก่าๆนี่ พ่อใหญ่การที่หว่านไว้เนาะครับเนาะ ที่ กข 6 ต้นเตี้ยที่พ่อใหญ่การหว่าน นี่ ไผบ่ทันเห็นก็มาเบิ่งพี่น้อง นี่ๆๆ เห็นบ่นี่ แม่นเบิดเลยนี่ กข 6 ต้น กข 6 ต้นเตี้ยพี่น้อง แต่ว่าบ่ต้องย้านเด้อว่ามันจะเตี้ยส่ำใด สำหรับที่เฮาไปหว่านนาลุ่ม นาห้อง นามีน้ำหลายๆนี่ มันก็ต้นข้าวพันธุ์นี่มันก็ยืดหนีน้ำได้เด้อพี่น้องเด้อ น้ำเพียงหัวเข่ามันก็ยืดเพียงขาพุ้นล่ะ ถ้าน้ำเพียงขามันก็ยืดไปเพียงเอวพุ้นล่ะ บ่ต้องย้านว่ามันจะจมน้ำหรือว่ามันจะมีปัญหาเรื่องน้ำท่วมเนาะครับเนาะ มันยืดหนีน้ำ แล้วอีกอย่างหนึ่งก็คือมันสูงแล้วมันก็บ่ล้มพี่น้อง แต่ว่าอันนี้มันเป็น กข 6 ต้นเตี้ย ถ้ามันบ่มีน้ำเพียงขาเพียงเอวนี่ล่ะเนาะครับเนาะ เพียงขาเพียงเอวนี่ เลยกว่าขาจักหน่อยหนึ่ง แต่ว่ามันต้นข้าวมันแข็งแรงเด้ ต้นข้าวมันแข็งแรงมันบ่ล้มเนาะครับเนาะ นี่ แล้วก็ได้ผลผลิต ผลผลิตนี่บ่ต้องห่วง หลายพี่น้อง ได้ผลผลิตหลายกว่าข้าว กข 6 ต้นสูงเฮา กข 6 ต้นสูงเฮา พ่อใหญ่การสีมาให้เบิ่งอยู่ เดี๋ยวจะเอาภาพที่ข้าวสารมาให้เบิ่งเนาะครับเนาะ แล้วก็ยังบ่พอเด้ ผลผลิตมันได้หลายกว่า การกินการหยังนี่มันก็แซ่บกว่าเด้พี่น้อง แซ่บกว่า กินแซ่บกินนัว มาเบิ่งข้าวสาร นี่ข้าวสาร เมล็ดข้าวสารที่สีออกมาแล้ว มันก็ โอ้ พ่อใหญ่การว่าเม็ดมันงามอยู่เด้ เม็ดมันงามอยู่เนาะครับเนาะ สำหรับข้าว กข 6 ต้นเตี้ย นี่พี่น้อง พ่อใหญ่การเปิดสั่งจองมานี่ 2 อาทิตย์หนึ่งเด้ บ่โดนเนาะครับเนาะ ข้าวเกือบเบิดล่ะ เกือบบ่พอแบ่งปันแล้วเนาะครับเนาะ ถ้าไผสนใจจั่งใดก็โทรหาพ่อใหญ่การได้อยู่เด้อ พอได้เอาข้าวปลูกเจ้าของมาปันให้ได้อยู่ เพื่อคนที่อยากได้อีหลีเด้พี่น้อง เหลือบ่หลายดอก เหลือสี่ห้าสอบนี่ แต่ว่าพ่อใหญ่การก็จะเอาข้าวปลูกเจ้าของเอาไว้หลายเนาะครับเนาะ ไปๆมาๆ ทางครอบครัวเพิ่นก็บอกว่าบ่ต้องเอาไว้หลายดอกว่าซั่นเพิ่นว่า เพราะว่ามันปีกาย พ่อใหญ่การลาบปีกายบ่แม่นหยังดอก มันคงบ่ซ้ำประวัติศาสตร์ มันคงบ่ซ้ำกันดอกเนาะครับเนาะ ปีกายพ่อใหญ่การข้าวปลูกแทบจะบ่พอเลย เพราะว่าหว่านแล้วน้ำมาท่วม มันบ่เกิดบัดนี้ น้ำท่วมขังหลายมื้อพร้อมเด้ ข้าวเน่าเบิดบัดนี้ พอน้ำแห้งมาไปหว่านใหม่ น้ำท่วมอีกบัดนี้ นั่นน่ะ พ่อใหญ่การก็เลยลาบบัดนี้ ก็เลยเอาข้าวปลูกไว้หลาย แต่มันก็คงบ่มีแล้วล่ะเนาะ แต่ว่าปีนี้พ่อใหญ่การจะว่าหว่านเดือนเมษาพุ้นล่ะ หว่านเร็วๆจักหน่อยนะ ให้ต้นข้าว ให้ข้าวมันเกิดแล้วก็โอเค น้ำมาเนี่ยมันยังไคอยู่เด้ ข้าวก็ยังบ่ตายเนาะครับเนาะ เอา นี่แหละพ่อใหญ่การเอามาให้เบิ่งพี่น้อง อันนี้เม็ดข้าวสารเด้อ สีเรียบร้อยแล้วนี่ มันก็งามของมันอยู่เนาะ ในส่วนของการนึ่งกิน มันก็แซ่บก็นัวอยู่เด้พี่น้อง มันก็แซ่บก็นัวอยู่ กินกับลาบงัวนี่ปั้นข้าวปั้นข้าวพุ้นแหล้ว โอ้ย แซ่บหลายล่ะพี่น้องเอ้ย อย่าเว้าหยังหลายเนาะครับเนาะ เพราะว่าหยัง เพราะว่าหนึ่ง ข้าวมันหอม สอง ข้าวมันเหนียวนุ่มดี สาม กินสิ่งของที่เฮามัก ลาบงัวมักหลายแหละ โอ้ย ขมๆ จักหน่อยหนึ่ง ใส่เพี้ย ใส่ดีขมๆ จำลอมมา มีผักกับแกล้มจักหน่อยหนึ่ง โอ้ย ถ้าไผกินบ่แซ่บก็ไปหาหมอเด้อ ก็ยังว่าหั่นละเนาะพี่น้องเนาะ เอา คลิปหน้าพ้อกันใหม่พี่น้อง คลิปนี้สำหรับพ่อใหญ่การได้นำมาแจ้งให้กับพี่น้อง FC เนาะครับเนาะ ว่าเทคนิคในการขายข้าว และก็การขายข้าว ราคาต่อมื้อมันเป็นจั่งใด และไปฮอดไสแล้ว ก็จะได้ฮู้ไปนำกัน ติดตามพ่อใหญ่การเข้ามาแล้วเนาะครับเนาะ ติดตามกดไลค์กดแชร์ให้กับพ่อใหญ่การแหน่เด้อ คลิปหน้าพ้อกันใหม่ คลิปนี้สวัสดีครับ